เพิ่นเฮ็ดหยังซั่น อาจารย์เพิ่นเฮ็ดหยังอยู่ คิดฮอดหลานหลาย คิดฮอดหลานหลาย เว้าใส่ลำโพงให้ฟังนะครับ ลำใส่ลำโพงให้ฟัง ให้เพิ่นให้อัดเอา ครับ อัด เอาโทรศัพท์มาอัดเอา อัดเบิดทุกคนแล้วบ่มื้อนี้ ยังบ่เบิดนี่ล่ะครับ โอ้ ยังอัดเรื่อยๆอยู่ ครับผม แต่ว่าผมอัดแล้วครับ ตาคิดฮอด ครับผม ผมก็คิดฮอดตา เออ นั่นแหละ คิดฮอดตา อันนี้อย่าลืมเด้อ ตาสั่งสอน ตาบอกหั่น ครับ ให้จำเอาไว้ ให้จักความ อยู่นำผู้หลักผู้ใหญ่ ครับ ครับผม ยามเพิ่นคุยหยังกันก็อย่าไปนั่งฟังเพิ่นเว้า ให้ออกหนี เวลาผู้ใหญ่แขกไปไสมา มาหาแม่แพ้ว มาหาพ่อบิ๊กจั่งซี้ เฮาก็อย่าไปกวนเพิ่น เฮาก็ออกไปข้างนอก ให้เพิ่นคุยงานเสร็จจั่งไปหาเพิ่น อย่าไปนั่งเฝ้าเพิ่น หัดลำให้มันได้เด้อ กลอนของตาเด้อ ได้หลายกลอนแล้ว มักเมียเขาก็ให้ได้ มักผู้หญิงกินเหล้าก็ให้ได้ แล้วก็ได้เมียแถมแม่ก็ได้แล้ว อันกาบอกข่าวร้ายก็ให้มันได้ดิ เห็นอีกาบินว่าฮ้องแซวน่ะบ่ครับ นั่นแล้ว สมมุติว่าคันมาขึ้นเวทีตาบ่ล่ะ เฮาก็ร้องเปลี่ยนกันคนละท่อน ตาร้องแล้วก็ให้คอปเตอร์ร้องท่อนหนึ่ง แล้วก็ตาร้อง กลับไปกลับมา แม่แพ้วว่าจั่งซั้น แม่แพ้วว่าสิเอามาขึ้นวงอันตาบ่อยๆ ว่าซั่น แล้วก็ ครับผม สิพามาขึ้นวงตาบ่อยๆ แล้วก็สิให้ร้องคู่กับตา แล้วก็ลำใส่แคน บาดนี้ลำใส่แคนก็สิเป็นพระบอกไม่ออกทุกข์จั่งซี้แม่ลูก เออ เขาหน้าหว่านสารเคมี เปิดแผ่นตาน่ะก็ลำคราวเดียวก็ได้ดอก คอปเตอร์เป็นคนเก่งอยู่ จำเร็ว ครับ ขนาดมื้อนี้เพลงหยังก็คือว่าซ้อมมื้อเดียวก็ได้น่ะ เพลงพี่ก๊อตเด้เนาะ เพลงพี่ก๊อต เพลงแม่ดา เออ ขุนช้างขุนแผน โอ้ ผาแดงนางไอ่ ครับผม โอ้ย เก่งมากๆเลย ซ้อมมื้อเดียวได้ ตาคุณตา ครับ คุณตายอมรับเลย เอา เดี๋ยววันที่ 30 คุณตาไปลำ จั่งคุยกันเนาะ ตาคิดฮอด ก็เลยโทรหา มาฮอดบ้านเดี๋ยวนี้นี่ ลงรถเดี๋ยวนี้ ตาเสร็จแล้ว แนวกินหยังกินแลงครับ ห้วย ตากินข้าวอยู่หั่นล่ะ ตาก็อิ่มเลย ตาก็บ่กินอีกเลย ครับผม เอาบักหล่า ซ้อมลำนำเพิ่นต่อเด้อ ครับ มื้อนี้เคยว่าสิเอาซอดแจ้ง คือได้ยินว่าจั่งซั้น อันได้ยินว่าซอดแจ้ง แต่ว่าลาวไปนอนแล้วติครับ เพราะว่าต่างคนเขาก็เข้าห้องไปครับ ไปนอน โอ้ บ่ ครับ แสดงว่าซ้อมก็ได้ซื่อ เอาซ้อม บ่ได้คุยกันเรื่องฉากเลยตอนนี้ มีกันอยู่ห้าคนนั่งอยู่นั่นครับ โอ้ แสดงว่าลาวยังอัดอยู่ ลาวยังอัด แม่แพ้วนอนหลับไป แม่แพ้วหนีจากหั่นหลับไป แม่แพ้วไปนครพนมแล้วครับ โอ้ โอ้ แม่แพ้วขึ้นไปนครพนมเบิ่งเขาผีเพ่งแม่นบ่ ครับ ไปเบิ่งเขาผีเพ่ง ไปหาพ่อบิ๊กแม่นบ่ บัดนี้ก็แสดงว่า อาจารย์นั่นหาแจกกลอนลำซุมเด็กน้อยหมอลำเด้นี่ อาจารย์จักรินน่ะ 9 โมงครับ มื้อเช้า มื้อนัด 9 โมง โอเค บักหล่าก็นอนเด้อ อย่าหลับเล่นดึกเด้อ ครับ โอเค ตาก็สินอนแล้ว โอเค บ๊ายบาย ขอบคุณครับ ครับ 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 ลูกครับ ว่ามันสิติดหลานแล้วบ่ เออ เป็นแต่อีตุนซาด อันเป็นเด็กน้อยพ่อ ครับ มันก็ 13 ปีเนาะ ครับ มันก็บ่ทันใหญ่ ก็ซ้ำๆ พี่อานี่แหละ พี่อาลื่นเขาจักปี 3 ปีครับ ลื่นหมอน่ะ 3 ปี ใช่ นี่ มันเป็นเด็กน้อยแฮง เป็นตาเอ็นดู เด็กน้อยเนาะ ก็ธรรมดาว่า ลำเป็นลำเก่ง แล้วก็ไปสังคมแบบ ผู้ใหญ่เขาไปแบบหมอลำ มันถือว่ามันได้ ใช่ ส่ำนี่ก็ถือว่าเก่งที่สุดแล้ว ตา สะออน ตา สะออนละอื่น ปานว่าแม่นฮู้จักก็ได้ 8 ปีเนาะ เตรียมตัวว่าตาสิไปแล้ว เตรียมกลอนลำไว้บักคักแหม ครับ เตรียมกลอนลำตาไว้บักคักเลย นะ แล้วตาก็ต้องได้ซ้อมเรื่องอันใดเมียแท้แม่เนาะ เนาะ เออ เพราะว่าไปลำใส่กัน เพิ่นได้แล้วต้องลำใส่กันน่ะนะ เนาะ วันที่ 30 นี่ โอ้ย บ่แม่นสิได้ฮ้องใส่กันอยู่บ่พ่อ ฮ้อง เนาะ ฮ้องเลย เพราะว่าอันพ่อเพิ่น พ่อบิ๊กเพิ่นน่ะ ผู้ใหญ่บ้านฟินแลนด์น่ะ มักได้เมียแถมแม่ มักหลาย โอ้ พ่อใหญ่บิ๊กก็ต้องได้ร้องเพลงมักได้เมียแถมแม่ต่ออีกก่อน นั่น ครับ นั่นแล้ว ต้องได้ซ้อม ได้เมียแถมแม่ครับ เลิศ พ้อกันเด้อครับพี่น้อง วันที่ 30 นะครับ อยู่ที่แสงทองฟินแลนด์ ครับ โกดัง สิแม่นไลฟ์สดมั้ง มีครับ มีทุกวันเนาะ เปิดไลฟ์สดทุกมื้อ แม่น ไลฟ์สดกลุ่มปิดบ่มื้อนั้น ครับ อาจจะกลุ่มปิดนะ ใช่ครับ ใช่ กลุ่มปิดแน่นอน รอติดตามเลย รอติดตามว่าพ่อวีสิไปอีกมื้อใด ครับ ที่จริงแล้วก็ได้มื้อแล้วว่า วันที่ 30 ไปลำงานโกดัง แม่นครับ ฉลองโกดัง แม่นครับ ปีที่ 2 ครับผม นะครับ ปีที่ 3 ไป ขอให้ได้เป็นเฮาก็สิดีเนาะ นะ อาจจะเป็นเฮาคือเก่าล่ะ ครับ เพราะว่าเพิ่นต้องเอาพ่อกับแม่ไป อันนี้อยู่แล้วเนาะ ใช่ไหมครับ เพราะฉะนั้นแล้ว หลังจากหั้นแล้วสิมีอีกช่วงวันที่ 5 ที่ 6 5 ที่ 6 พ่อวีสิไปซ้อมลำ ซ้อมลำเรื่องนี่แหละ เฮาก็ว่างพอดี 5 6 ครับ แล้วก็ไปซ้อมปุ๊บแล้วก็กลุ่มปิดวันที่ 26 พ่อก็ต้องไปนั่งเบิ่งกับหมาก นะครับ เลิศครับ โอเค พ้อกันครับ สะออนหลาย ได้หลานใหม่ โอ้ยเนาะ ได้หลานเพิ่มอีกแล้วพี่น้อง เลิศหลาย เลิศหลาย นิวในเหนือ คอปเตอร์ อันคอปเตอร์ ครับ ครับ คอปเตอร์ เลิศหลาย เนาะ หลานใหม่ เดี๋ยวจะไปหาหลานดูๆ บัดนี้ ครับ เลิศ เดี๋ยวก็พาไปหาหลาน ฝากติดตาม อันพ่อส่ำหนึ่งนี่เด้ ครับ เป็นเด็กน้อยกะโหลงกะเหลง เป็นบ่ทัน ใช่ มึงเอิ้นว่ามีผู้ใดสอนน่ะ ใช่ แม่เพิ่นก็พ่อบ่มีผู้ใดสอนเด้ หนูเอามาสอนเอา พ่อสอนให้หนูนั่นเด้อ เฮาก็สอนเอา เนาะครับ เป็น ส่ำหลานผู้หนึ่งแล้วบัดนี้ โอ้ย ดีหลาย ดีหลาย ตา ดีหลาย ตาก็ได้หลับตาลงอีกก็ลื่นหมอนิวบ่กี่ปี ตาฮักหลาย พี่น้องครับ เอิ้นกันตาหลาน ครับ ลื่นผู้นี้นี่ ลื่นผู้อาเฮานี่ นี่ 3 ปี พี่น้อง น้องหนู 3 ปี แม่น ใช่ ลื่นน้องนิวจักปีเนาะ บ่หลายปีดอก 6 ปี 6 ปี ใช่ ลื่นน้อย 6 ปีเนาะ เลิศหลาย เลิศหลายนี่ล่ะ มาใส่เลี้ยงใส่กันคือสิ โอ้ย คือสิม่วนเนาะ อีหลีครับ สะออนหลาย สะออนหลาย เดี๋ยวนี้น่ะ เสเป็นต้นแบบของพี่นิว ใช่ไหมครับ แม่น เสคอปเตอร์เนี่ยสอนน้อง ใช่ สอนพี่นิวหัดลำ เก่งมากพี่น้อง เก่ง ลำหยังก็เป็นเบิดแม่น เนาะ โอ้ย ลำพื้นลำแผ่นก็เป็นเบิด เดี๋ยวสิมาให้เพิ่นประกบกับพี่นิว ใช่ เลิศหลาย รอติดตาม เพิ่นสอนน้องเพิ่นเนาะ โอเค บ๊ายบาย นอนหลับฝันดีนะครับ ครับ